Yeah, hello students. Once again, good morning all of you. Welcome to the computer network online session. Today video number 16, which also belongs to the unit number 3. So from the past 3 videos onwards, we are discussing unit number 3. In the first video of this unit, we discussed what is the introduction part of data link layer, and how data link layer provides some services to the network layer. That what we have to be discussed in the video number 1. And the next 2 videos, video number 2 and video number 3 of this unit, we discussed about the framing concept. So framing is the very important concept here in the data link layer. So that's why we made 2 videos for framing, how character stuffing is done and how bit stuffing is done. That what we have to be discussed in the past 2 videos. Service provided to the network layer, we are completed, and the framing concept we are completed. Now we are moving to the error control and flow control concepts in this video. Later on we discuss if error detection and correction techniques, and some of the protocols, sliding window protocols, simplex stop and wait protocols in the coming videos. Now in this lecture we will discuss about error control and flow control of data link layer. So as we mentioned earlier, so error control and flow control are the major responsibilities of data link layer. So error control and flow control are the major responsibilities of data link layer, as well as so those are also the some design issues. So the major design issues of data link layer is service providing to the network layer and framing and error control and flow control. So the first 2 concepts we covered in the past 3 videos, that is service provided to the network layer and the framing concept. Now we are moving to the error control and flow control. So framing concept we covered in the last video, character stuffing and bit stuffing. Now let's slightly move on to the error control. So when the time of creating a frame and whenever delivering the frame from one location to another location, there may be a possibility of errors. So error control is concerned with ensuring that all frames are eventually delivered to the destination. Most probably the maximum frames are delivered to the destination, but there is a possibility of errors in the time of delivering to the destination. So error control is concerned with ensuring that all frames are eventually delivered to a destination, delivered or not. So 3 items are required here to identify the error control, and we will discuss the major 3 concepts in the error control. Those are acknowledgement, timers and sequence numbers. These 3 are very much required to identify if the frame is delivered to the destination address or not. So the major responsibility of data link layer, what we discussed in the past videos, the major responsibility of data link layer is it has to transmit the data packet from the sender side network layer to the receiver side network layer. It accesses the data packet from the sender side and it transmits that particular data packet to the receiver side network layer. It provides some services to the both network layer, from sender side and as well as receiver side. In that point, when it transmits that data packet from one location to the another location, but that means from sender side to the receiver side, here there is a possibility of occurring an errors in the frame transmission. So the error may be if it reaches to the destination or not. To identify that, so these 3 are the important required concepts: acknowledgement, timers and sequence numbers. So what is meant by acknowledgement? I think you guys all know, whenever it reaches to the destination, it required an acknowledgement. So typically the reliable delivery is achieved using the acknowledgement with the retransmission paradigm. So for example, it has to reach for certain, we are fixing some amount of time for the data frame. So if data frame is not moving to not reach it to the destination with certain time, so automatically we have to transmit another data. Here we means the data link layer transmits another data packet, that means data frame, immediately. So an acknowledgement is needed
whenever we send a data frame. So typically reliable delivery is achieved using the acknowledgement with the retransmission. If we didn't receive acknowledgement, again we retransmit the data frame. So this paradigm whereby the receiver returns a special acknowledgement. So here the receiver returns a special acknowledgement frame to the sender, indicating the correct receipt of a frame. So for example, when we are paying some amount of money to some other persons, we are taking the proof, that is acknowledgement. So whenever we are delivering a particular message to the some other persons, we received the deliver message. Likewise, whenever we have to be send one particular postal cards, automatically we received some acknowledgement letters. Like in this way, whenever a data frame has to be transmitted from one sender to the destination, the receiver sends a special acknowledgement frame to the sender, which indicating the correct receipt of a frame. In some systems, the receiver also returns a negative acknowledgement, that is NAC. The positive acknowledgement or special acknowledgement is called ACK acknowledgement, ACK. In some systems, the receiver also returns a negative acknowledgement. So the negative acknowledgement is NAC, NACK. So for incorrectly received frames, if he received frames correctly, he sends a special acknowledgement, ACK. If he doesn't receive the correct frames, he sends a negative acknowledgement, NACK. This is nothing more than a hint to the sender so that it can retransmit a frame right away without waiting for a timer to expire. So what happened here actually, sender receiver ki oka data frame transmit chestunnadu, sender receiver ki oka data frame transmit chestunnadu, receiver a data frame receive chesukogane acknowledgement ni sender ki transmit chestadu, sender receiver transmits acknowledgement to the sender. Well, correct frame receiver ki receive avakapothe danni sender ki teliyajeyadam kosam receiver em chestada ante a negative acknowledgement ni send chestadu, that means it is an error. So if sender receives negative acknowledgement, that means it is an error. So error received to the received by the receiver. So receiver error frame ni receive chestunnadu ani ardham chesukoni ventane sender em chestadu ante immediately he retransmits the frame again, that what we discussed here. So this is nothing more than a hit to the sender so that it can retransmit a frame right away without waiting for a timer to expire. So time expire avaka mundu again malli frame ni retransmit chestadu. So that is a very important acknowledgement point in the error control. So after receiving the frame, the receiver sends an acknowledgement. If receiver sends a negative acknowledgement, means they doesn't receive the prior data. So again the sender retransmits the data frame. So that is acknowledgement. Now timers. One problem that simple acknowledgement or negative acknowledgement scheme fails to address is recovering from a frame that is lost, and as a result fails to solicit an acknowledgement or what happens if acknowledgement becomes lost. So manam acknowledging base chesukoni frames ni pampisthunnam. For example, sender A anevadu, so receiver B ki data frame is transmit chestunnadu. Sender A will transmits data pack data frame to the receiver B. Sender A anevadu receiver B ki data frame ni send chestunte, sender A nunchi frame receiver B daggariki prior ga successfully transmit aithe acknowledgement vastundi. So again malli retransmit cheyalasina pani ledhu, A anevadu ok sari frame ni send chesi odilestadu. వాళ్ళు ఏనేవాడు బీకి డేటా ఫ్రేమ్ని సెండ్ చేసినప్పుడు మధ్యలో ఏదైనా ఎర్రర్ సక్కర్ అయితే, సో బీ కనుక ప్రయర్ డేటాను రిసీవ్ చేసుకోకపోతే, సో అది ప్రయర్ డేటానా కాదా అనేది ఎలా తెలుస్తుంది అంటే మనం ప్రీవియస్ కాన్సెప్ట్లో చెప్పుకున్నాం హౌ ద స్టఫింగ్ ఈజ్ డన్, క్యారెక్టర్ స్టఫింగ్ ఎలా దొరుకుతుంది, బిట్ స్టఫింగ్ ఎలా దొరుకుతుంది. సో ఫైవ్ కంటిన్యూస్ వన్స్ ఉంటే నెక్స్ట్ వచ్చే జీరోని యాడ్ చేస్తాం సెండర్ సైడ్, రిసీవర్ సైడ్ ఆ డేటా బిట్స్ మూవ్ అవ్వగానే ఫైవ్ కంటిన్యూస్ వన్స్ తర్వాత ఉన్న జీరోని అది రిమూవ్ చేసుకొని ఒరిజినల్ డేటాను యాక్సెస్ చేసుకుంటుంది. అలానే క్యారెక్టర్స్ మధ్యలో డిఎల్ఈ అనే వాటిని యాడ్ చేసుకుంటాం. మా టూ డిఎల్ఈస్ కంటే పక్క పక్కన ఉంటే దాన్ని సింగిల్ డిఏగా కన్సిడర్ చేయాలి అని మనం క్యారెక్టర్ స్టఫ్ బిట్ స్టఫింగ్ ప్రీవియస్ వీడియోలో డిస్కస్ చేసుకున్నాం.
సో అలా ఎక్నాలజ్మెంట్ డేటా కరెక్ట్ గా వెళ్ళిందా లేదా అని రిసీవ్ చేసుకున్నప్పుడు ప్రయర్ డేటా రిసీవ్ అయితే ఎక్నాలజ్మెంట్ పంపిస్తాడు. ఒకవేళ ప్రయర్ డేటా కనుక రిసీవర్ దగ్గరికి రీచ్ అవ్వకపోతే, బి దగ్గరికి ప్రయర్ డేటా వెళ్ళకపోతే, బి నెగిటివ్ ఎక్నాలజ్మెంట్ ని సెండ్ చేస్తాడు. అప్పుడు ఏ ఏం చేస్తాడంటే తిరిగి ఆ టైం కంప్లీట్ అయ్యేలోపు మళ్ళీ డేటా ఫ్రేమ్ ని సెండ్ చేస్తాడు. ఇది ఓకే, బట్ ఎక్నాలజ్మెంట్స్ రిటర్న్ అయ్యేటప్పుడు ఇట్ మే బి ఏ కరెక్ట్ ఎక్నాలజ్మెంట్ ఆర్ నెగిటివ్ ఎక్నాలజ్మెంట్, ఏదన్నా కావచ్చు. ఒకవేళ డేటా ప్యాకెట్ డేటా ఫ్రేమ్ ని రిసీవ్ చేసుకుంటే ఎక్నాలజ్మెంట్ సెండ్ చేస్తాడు, ఒకవేళ డేటా ఫ్రేమ్ ని సరిగ్గా ప్రయర్ గా రిసీవ్ చేసుకోకపోతే నెగిటివ్ ఎక్నాలజ్మెంట్ ని రిసీవ్ చేస్తాడు. ఇట్ మే బి ఏ ఎక్నాలజ్మెంట్ ఆర్ నెగిటివ్ ఎక్నాలజ్మెంట్, ఏదైనా కావచ్చు. ఇక్కడ ఇచ్చే చూడండి, ఇట్ మే బి ఏ ఎక్నాలజ్మెంట్ ఆర్ నెగిటివ్ ఎక్నాలజ్మెంట్, ఏదైనా కానీ. సో రిసీవర్ దగ్గర నుంచి సెండర్ దగ్గరికి రీచ్ అయితే దాన్ని బట్టి సెండర్ యొక్క రెస్పాన్స్ ఉంటుంది. ఈ ఎక్నాలజ్మెంట్ కానీ నెగిటివ్ ఎక్నాలజ్మెంట్ కానీ రిసీవర్ దగ్గర నుంచి సెండర్ దగ్గరికి వచ్చేటప్పుడు ఇన్ బిట్వీన్ ఏదైనా ప్రాబ్లం అక్కరై డ్రాప్ అయితే, ఇన్ బిట్వీన్ ఏదైనా ప్రాబ్లం అక్కరై డిస్ట్రాయ్ అయితే, సో వాట్ వీ హ్యావ్ టు డూ ఫెయిల్ అయితే, సో ఆ ఎక్నాలజ్మెంట్ కానీ యాజ్ వెల్ యాజ్ నెగిటివ్ ఎక్నాలజ్మెంట్ కానీ రిసీవర్ దగ్గర నుంచి సెండర్ దగ్గరికి వచ్చే మధ్యలో ఫెయిల్ అయితే వాట్ వీ హ్యావ్ టు డూ, దట్ మీన్స్ వాట్ డేటా లింక్ లేయర్ హ్యాస్ టు డూ. సో ఫర్ దట్ పర్పస్ ఇంప్లిమెంటెడ్ ఈ కాన్సెప్ట్ కాల్డ్ టైమర్స్. దట్ మీన్స్ ఏ సర్టైన్ అమౌంట్ ఆఫ్ టైమ్ ఈస్ ఫిక్స్డ్ దేర్. ఫర్ ఎగ్జాంపుల్ ఏ ట్రాన్స్మిట్స్ డేటా ఫ్రేమ్ టు ద బి, ద టైమ్ హియర్ ద టైమ్ లిమిట్ ఈస్ 1 అవర్. సో 1 అవర్ లోపు కనుక ఎక్నాలజ్మెంట్ రాకపోతే, సో ఏం చేస్తుంది, 1 అవర్ లోపు ఎక్నాలజ్మెంట్ కానీ నెగిటివ్ ఎక్నాలజ్మెంట్ కానీ రెండింటిలో ఏది రాకపోతే అగైన్ ఇట్ రీట్రాన్స్మిట్స్ ద ఫ్రేమ్, మళ్ళీ ఏ అనేవాడు బికి ఫ్రేమ్ ని సెండ్ చేస్తాడు. దట్ ఈస్ కాల్డ్ టైమర్స్ కాన్సెప్ట్ హియర్. One problem, that I have said, one problem that simple acknowledgement and negative acknowledgement scheme fails to address is recovering from a frame that is lost. And as a result, fails to solicit acknowledgement or negative acknowledgement. What happened if acknowledgement or negative acknowledgement becomes lost? If prior ga sender daggariki raavakunda madhyalo lost aithe em cheyali? For that purpose, retransmission timers are used. So ikkada em chestunnam, retransmission timers are used to recent frames that don't produce an acknowledgement. సో ఎక్నాలజ్మెంట్ తో సంబంధం లేకుండా మనం ఇక్కడ ఒక టైమర్స్ ని ఫిక్స్ చేస్తున్నాం. డిపెండింగ్ అపాన్ దట్ పర్టికులర్ టైమర్స్ ద ఫ్రేమ్ హ్యాస్ టు బి రీసెండెడ్ టు ద డెస్టినేషన్ అడ్రస్, దట్ మీన్స్ రిసీవర్స్. సో ఇక్కడ మనం ఎగ్జాంపుల్ ఏబి చెప్తున్నాం కాబట్టి ఏం చేస్తాయంటే అగైన్ ఇట్ రీట్రాన్స్మిట్స్ ద డేటా ఫ్రేమ్. సో వెన్ సెండింగ్ ఏ ఫ్రేమ్ షెడ్యూల్డ్ టైమర్ టు ఎక్స్పైర్ ఎట్ సమ్ టైమ్ ఆఫ్టర్ ద ఎక్నాలజ్మెంట్ షుడ్ హ్యావ్ బీన్ రిటర్న్డ్. సో ఇఫ్ ద టైమర్ గోస్ 0 రీట్రాన్స్మిట్స్ ద ఫ్రేమ్. సో టైమర్ 0 అయ్యే లోపు కనుక ఎక్నాలజ్మెంట్ వస్తే రీట్రాన్స్మిట్ చేయదు. అది ఇట్ మే బి ఒకవేళ ఎక్నాలజ్మెంట్ రాకపోతే, ఒకవేళ ఎక్నాలజ్మెంట్ వస్తే రీట్రాన్స్మిట్ చేయదు, నెగిటివ్ ఎక్నాలజ్మెంట్ వస్తే రీట్రాన్స్మిట్ చేస్తుంది. ఒకవేళ ఎక్నాలజ్మెంట్ రాకపోయినా నెగిటివ్ ఎక్నాలజ్మెంట్ రాకపోయినా రీట్రాన్స్మిట్ చేస్తుంది. దట్ ఈస్ ద కాన్సెప్ట్ ఆఫ్ టైమర్స్ ఇంప్లిమెంటెడ్ దేర్. సో ఇన్ దిస్ వే వీ హ్యావ్ టు బి కంట్రోలింగ్ ద ఎర్రర్స్. సో మనం ఎర్రర్స్ని ఎలా కంట్రోల్ చేస్తామంటే, ఎర్రర్స్ అక్కడ అవుతూ ఉంటే దట్ ఈస్ ద కామన్ థింగ్, రిడండెన్సీ ప్రాబ్లమ్స్, డూప్లికేషన్ ప్రాబ్లమ్, ఇన్ బిట్వీన్ నాయిస్ డిస్టర్బెన్స్, వాట్ ఎవర్ ఇట్ మేబీ, మధ్యలో వచ్చే కొన్ని డిస్టర్బెన్సెస్ వల్ల ఎర్రర్స్ అయితే కామన్గా అక్కడ అవుతూ ఉంటాయి. ఎక్కడయ్యే ఎర్రర్స్ని మనం ఎలా కంట్రోల్ చేస్తామంటే, ఆ కంట్రోల్ చేయడానికి సమ్ టెక్నిక్స్ ఇస్ వన్ టెక్నిక్ ఈజ్ ఎక్నాలజ్మెంట్ అండ్ సెకండ్ వన్ ఈజ్ టైమర్ అండ్ నెక్స్ట్ వన్ ఈజ్ సీక్వెన్స్ నెంబర్స్. సో హియర్ ఇన్ ద సీక్వెన్స్ నెంబర్స్ ద రీట్రాన్స్మిషన్ ఇంట్రడ్యూస్ ద పాసిబిలిటీ ఆఫ్ డూప్లికేట్ ఫ్రేమ్స్. ద రీట్రాన్స్మిషన్స్ ఇంట్రడ్యూస్ ద పాసిబిలిటీ ఆఫ్ డూప్లికేట్ ఫ్రేమ్స్. To suppress duplicates, add sequence numbers to each frame. Add sequence numbers to each frame. Prati frame ki oka sequence number ni attach chestade so that a receiver can distinguish between new frames and old copies. So dan valle em ante receiver ki, so already kottaga vachina frames enti paata frames enti madhya a difference aithe telustade. So the retransmission introduces the possibility of duplicate frames. సో అదే చెప్తున్నాం, వాట్ ఆర్ ద డిఫరెంట్ ఎర్రర్స్ అంటే రిడండెన్సీ, డూప్లికేట్ ఫ్రేమ్స్ని ట్రాన్స్మిట్ చేయడం ఒక ప్రాబ్లమ్ అవుతుంది, నాయిసీ డిస్టర్బెన్సెస్ ఇన్ బిట్వీన్ ఫ్రేమ్ వెళ్ళే మధ్యలో ఏదైనా డిస్టర్బెన్సెస్ కొలైడ్ అవ్వడం, ఇలాంటివి ఏదైనా ప్రాబ్లమ్స్ అక్కర్ అవుతాయి. సో ఇలాంటి సిచ్యువేషన్స్లో, సో ఆ ఎర్రర్ని మనం ఎలా కంట్రోల్ చేస్తాము అంటే, వీఆర్ గివెన్ ఏ సీక్వెన్స్ నెంబర్, ప్రతి ఫ్రేమ్కి ఒక నెంబర్ ఇస్తాం. ఈజ్ ద ఫ్రేమ్ నెంబర్ 1, ఫ్రేమ్ నెంబర్ 2, ఫ్రేమ్ నెంబర్ 3, ఫ్రేమ్ నెంబర్ 4. ఫ్రేమ్ నెంబర్ 1 తర్వాత రిసీవ్ అయిన తర్వాత ఫ్రేమ్ నెంబర్ 2 రిసీవ్ అవ్వాలి, ఫ్రేమ్ నెంబర్ 2 తర్వాత 3 అవ్వకుండా 4 అయిందంటే దాని అర్థం ఏంటంటే ఫ్రేమ్ నెంబర్ 3 ఈజ్ డ్రాప్డ్, మధ్యలో ఎక్కడో ఫ్రేమ్ 3 డ్రాప్ అయిందనేసి దాని అర్థం. దాన్ని బట్టి సో ఆ నెంబర్ని మళ్ళీ రిసీవర్ ఫ్రేమ్ 3 లాస్ అయిపోయిందని చెప్పేసి సెండర్కి రీట్రాన్స్మిట్ సెండర్కి
మెసేజ్ ట్రాన్స్మిట్ చేస్తే ఫ్రేమ్ త్రీని మళ్ళీ సెండర్ రీట్రాన్స్మిట్ చేస్తారు. దట్ ఈస్ ద సీక్వెన్స్ నెంబర్. సో హౌ వీ హౌ టు బి కంట్రోల్ ద ఎర్రర్స్. ఎర్రర్స్ ఎలా కంట్రోల్ చేస్తామయ్యా అంటే దెర్ ఆర్ త్రీ టెక్నిక్స్ ఆర్ దెర్. ఫస్ట్ వన్ ఈస్ ఎక్నాలెజ్మెంట్. ఫ్రేమ్ రిసీవర్ దగ్గరికి రీచ్ అయిన తర్వాత రిసీవర్ ఎక్నాలెజ్మెంట్ మెసేజ్ పంపించడం. ఒకవేళ సరిగ్గా రిసీవ్ అవ్వకపోతే నెగిటివ్ ఎక్నాలజ్మెంట్ మెసేజ్ని పంపించడం. ఒకవేళ నెగిటివ్ ఎక్నాలజ్మెంట్ మెసేజ్ని కనుక సెండర్ రిసీవ్ చేసుకుంటే మళ్ళీ ఫ్రేమ్ని రీట్రాన్స్మిట్ చేయడం, రీసెండ్ చేయడం. దట్ ఈస్ ఎక్నాలజ్మెంట్ టెక్నిక్. బట్ ఎక్నాలజ్మెంట్ టెక్నిక్లో ఉన్న డ్రాబ్యాక్ ఏంటయ్యా అంటే ఈ రిటర్న్ వచ్చేటప్పుడు ఎక్నాలజీ మెసేజెస్ ఎక్కడన్నా మధ్యలో డ్రాప్ అయితే సో సెండర్ ఎంత టైం వెయిట్ చేయాలి ఎక్నాలజ్మెంట్ మెసేజ్ కోసం. దట్ ఈస్ ద డ్రాబ్యాక్ ఆఫ్ ఎక్నాలజ్మెంట్. సో దానికోసం ఏం చేశాడయ్యా అంటే నెక్స్ట్ కాన్సెప్ట్ టైమర్స్ కాన్సెప్ట్ని ఇంప్లిమెంట్ చేశాడు. సో టైమర్స్ కాన్సెప్ట్లో ఏం చేస్తున్నాడు అంటే సమ్ అమౌంట్ ఆఫ్ టైమ్ ఈజ్ ఫిక్స్డ్. సో ఆ టైమర్ అనేది జీరోకి వచ్చే లోపు ఎక్నాలజ్మెంట్ కానీ నెగిటివ్ ఎక్నాలజ్మెంట్ కానీ సెండర్కి రాకపోతే సో ఎక్నాలజ్మెంట్ వస్తేనేమో మళ్ళీ సెండ్ చేయడు, నెగిటివ్ ఎక్నాలజ్మెంట్ వస్తే సెండ్ చేస్తాడు, రీసెండ్ చేస్తాడు. ఒకవేళ ఎక్నాలజ్మెంట్ నెగిటివ్ ఎక్నాలజ్మెంట్ రెండు కూడా సర్టెన్ టైం పీరియడ్ లోపు రాకపోతే ఆ టైం దాకా చూసి జీరో. సో టైమర్ జీరో అయ్యేదాకా చూసి జీరో అవగానే మళ్ళీ రీట్రాన్స్మిట్ చేయాలి, రీసెండ్ చేస్తాడు ఆ ఫ్రేమ్ని. దట్ ఈస్ టైమర్ కాన్సెప్ట్. అండ్ థర్డ్ వన్ ఈజ్ సీక్వెన్స్ నెంబర్. ప్రతి ఫ్రేమ్కి ఒక సీక్వెన్షియల్ నెంబర్ని అటాచ్ చేస్తాడు. ముందు వెళ్ళిన ఫ్రేమ్కి వన్, సెకండ్ నెక్స్ట్ వన్కి టూ, అలా త్రీ, అలా ఆ నెంబర్ ఆఫ్ సీక్వెన్షియల్ నెంబర్స్ ఆర్ అలొకేటెడ్ టు ద ఫ్రేమ్స్. సో రిసీవర్ ఎండ్లో ఉండే రిసీవర్ ఆ సీక్వెన్షియల్ నెంబర్ వైజ్గా ఫ్రేమ్స్ని రిసీవ్ చేసుకుంటాడు. ఇన్ బిట్వీన్ ఏదైనా నెంబర్ మిస్ అయింది అంటే ఇమీడియట్లీ హీ ఇన్ఫార్మ్స్ దట్ మెసేజెస్ టు ద సెండర్. సెండర్కి ఆ మెసేజ్ ఇన్ఫార్మ్ చేస్తాడు. ఏదైతే ఫ్రేమ్ మధ్యలో లాస్ అయిందో ఆ ప్యాక్ ఆ ఫ్రేమ్ని మాత్రమే రీసెట్ చేస్తారు. దట్ ఈస్ ద సీక్వెన్షియల్ నెంబర్. దీస్ ఆర్ ద త్రీ ఎర్రర్ కంట్రోల్ టెక్నిక్స్ అండ్ ఫ్లో కంట్రోల్. సో ఎర్రర్ కంట్రోల్ అంటే ఏంటంటే ఈ ఆ ఫ్రేమ్ డెస్టినేషన్కి రీచ్ అయిందా లేదా, ఒకవేళ రీచ్ అయ్యే దాంట్లో మధ్యలో ఏదైనా ఎర్రర్స్ అక్కడ అయినాయో లేదో మనం తెలుసుకోవడానికి ఏం చేయాలి అనేది మనం ఎర్రర్ కంట్రోల్ టెక్నిక్స్లో డిస్కస్ చేసాం. నౌ హియర్ ఇన్ ద ఫ్లో కంట్రోల్. సో వాట్ హ్యాపెండ్ దేర్ ఇన్ ద ఫ్లో కంట్రోల్ ఈస్ సెండర్ a faster transmission is done by sender. So sender data packets ని ఫాస్ట్గా సెండ్ చేస్తున్నాడు. సెండర్ సెండ్ చేసిన ఎంత ఫాస్ట్గా అయితే డేటా ఫ్రేమ్స్ని సెండ్ చేశాడో అంత ఫాస్ట్గా రిసీవర్ రిసీవ్ చేసుకోలేకపోతున్నాడు. ఆటోమేటిక్గా వాట్ హ్యాపెన్ హియర్ ఈస్ రిసీవర్ సైడ్ ఈజ్ మచ్ స్లో వెన్ కంపేర్డ్ విత్ సెండర్ సైడ్. సెండర్ సైడ్ ట్రాన్స్మిషన్ కంటే రిసీవర్ సైడ్ రిసీవింగ్ అనేది చాలా స్లోగా ఉన్నప్పుడు ఆటోమేటిక్గా ఈ ఫ్రేమ్స్ అన్ని మధ్యలో డిస్ట్రాయ్ అయిపోతూ ఉంటాయి. సో దానికోసం ఏం చేయాలి అంటే సో డేటా లింక్ లేయర్ ద మేజర్ ఎనదర్ రెస్పాన్సిబిలిటీ ఆర్ డిజైన్ ఇష్యూ ఆఫ్ డేటా లింక్ లేయర్ ఈస్ ఫ్లో కంట్రోల్. సో ద డేటా లింక్ లేయర్ కంట్రోల్స్ ద ఫ్లో ఆఫ్ ద ఫ్రేమ్స్ ఆర్ ద ఫ్లో ఆఫ్ ద ప్యాకెట్స్ టు ద రిసీవర్ ఎండ్. సో సెండర్ ఎండ్ నుంచి వచ్చిన డేటా ఫ్రేమ్స్ ఆర్ డేటా ప్యాకెట్స్ ఏవైతే ఉన్నావో ఇది రిసీవర్ ఎండ్కి అంతే ఫాస్ట్గా వెళ్ళిపోతే అక్కడ రిసీవర్ రిసీవ్ చేసుకోలేడు కాబట్టి. ఫర్ ఎగ్జాంపుల్ ఏ అనేవాడు ఫర్ మినిట్ ఫోర్ ప్యాకెట్స్ ట్రాన్స్మిట్ చేస్తున్నాడు, ఫర్ మినిట్ ఫోర్ ఫ్రేమ్స్ సెండ్ చేస్తున్నాడు. సో బి అనేవాడు అక్కడ సో ఫర్ మినిట్ ఫోర్ ఫ్రేమ్స్ని రిసీవ్ చేసుకోలేడు, జస్ట్ ఓన్లీ టూ ఫ్రేమ్స్ని మాత్రమే రిసీవ్ చేసుకోగలడు. సో ఆటోమేటికలీ రెస్ట్ ఆఫ్ టూ ఫ్రేమ్స్ ఏమవుతుంటే డిస్ట్రాయ్ అయిపోతూ ఉంటాయి. సో ఇక్కడ ఏం చేయాలి అంటే ఆ టూ ఫ్రేమ్స్ ఏవైతే సెండర్ అయితే ఫోర్ పంపించాడు, రిసీవర్ ఓన్లీ టూనే రిసీవ్ చేసుకోవాలి. ఇన్ బిట్వీన్ డేటా లింక్ లేయర్ ఏం చేయాలి అంటే ఆ రిమైనింగ్ టూ ఫ్రేమ్స్ని హోల్డ్ చేసి ఫస్ట్ రెండింటిని సెండ్ చేసి తర్వాత రిమైనింగ్ రెండింటిని ట్రాన్స్మిట్ చేయాలి. దట్ ఈస్ ద మేజర్ రెస్పాన్సిబిలిటీ ఆఫ్ వన్ ఆఫ్ ద మేజర్ రెస్పాన్సిబిలిటీ ఆఫ్ డేటా లింక్ లేయర్, దట్ ఈస్ ఫ్లో కంట్రోల్. సో మనం మేజర్గా ఫోర్ రెస్పాన్సిబిలిటీస్ డిస్కస్ చేసుకుంటున్నాం డేటా లింక్ లేయర్ యొక్క. ఫస్ట్ వన్ ఈజ్ ఇట్ ప్రొవైడ్స్ సర్వీసెస్ టు ద నెట్వర్క్ లేయర్. ఇట్ ప్రొవైడ్స్ సర్వీసెస్ టు ద నెట్వర్క్ లేయర్. సో నెట్వర్క్ లేయర్కి ఏ విధమైన సర్వీస్ ప్రొవైడ్ చేస్తున్నాయంటే ఇట్ యాక్సెసింగ్ ద డేటా ప్యాకెట్స్ ఫ్రమ్ ద సెండర్ సైడ్ నెట్వర్క్ లేయర్. సెండర్ సైడ్ ఉండే నెట్వర్క్ లేయర్ నుంచి డేటా ప్యాకెట్స్ని తీసుకొని వాటిని రిసీవర్ సైడ్ ఉండే నెట్వర్క్ లేయర్కి ట్రాన్స్పోర్ట్ చేయడం అనేది మేజర్ రెస్పాన్సిబిలిటీ ఆఫ్ నెట్వర్క్ లేయర్. అండ్ సెకండ్ రెస్పాన్సిబిలిటీ ఏంటంటే ఫ్రేమింగ్. తీసుకున్న ప్యాకెట్ని ఫ్రేమ్ ఫార్మేట్లో కన్వర్ట్ చేసి ట్రాన్స్మిట్ చేయడం. సో దాన్ని స్టఫ్ క్యారెక్టర్ స్టఫ్ బిట్ స్టఫ్ అన్ని అప్లై చేసి డేటాను ట్రాన్స్మిట్ చేయడం అనేది మేజర్ రెస్పాన్సిబిలిటీ, సెకండ్ మేజర్ రెస్పాన్సిబిలిటీ ఆఫ్ డేటా లింక్ లేయర్. అండ్ థర్డ్ మేజర్ రెస్పాన్సిబిలిటీ ఆ డిజైన్ ఇష్యూ. ఏదైనా అనుకోండి రెస్పాన్సిబిలిటీస్ ఆ డిజైన్ ఇష్యూస్ బోత్ సిమిలర్. సో థర్డ్ డిజైన్ ఇష్యూ ఏంటయ్యా అంటే ఎర్రర్ కంట్రోల్. ఎర్రర్స్ని ఎలా కంట్రోల్ చేస్తే దట్ వాట్ వీ డిస్కస్డ్ ప్రీవియస్లీ. దట్ ఈస్ దేర్ ఆర్ త్రీ టెక్నిక్స్ ఆర్ దేర్ ఎక్నాలజ్మెంట్ టైమర్స్ అండ్ సీక్వెన్స్ నెంబర్స్. అండ్ ద ఫోర్త్ మేజర్ రెస్పాన్సిబిలిటీ ఆఫ్ డేటా లింక్ లేయర్ ఈస్ ఫ్లో కంట్రోల్. సో దెర్ ఆర్ టూ అప్రోచెస్ ఇన్ ద ఫ్లో కంట్రోల్. ఫస్ట్ వన్ ఈజ్ ఫీడ్బ్యాక్ బేస్డ్ ఫ్లో కంట్రోల్. ద రిసీవర్ సెండ్స్ బ్యాక్ ఇన్ఫర్మేషన్ టు ద సెండర్ గివింగ్ ఇట్ పర్మిషన్ టు సెండ్ మోర్ డేటా ఆర్ అట్లీస్ట్ టెల్లింగ్ ద సెండర్ హౌ టు రిసీవ్ ఇట్ డూయింగ్. సో ఫీడ్బ్యాక్ బేస్డ్ ఫ్లో కంట్రోల్. సో ద రిసీవర్ సెండ్స్
back information to the sender. So receiver yokka ante receiver yokka receiving capacity ni sender ki transmit chestadu sender ki. So receiver enta capacity tho data frames ni receive chesukogaladu anedi data link layer sender ki information istadi. The receiver sends back information to the sender giving it permission to send more data or at least telling the sender how the receiver is doing. For example ala kaakunda receiver capacity fast ga undi sender capacity slow ga unte adi kuda inform chestadu. ఫర్ ఎగ్జాంపుల్ రిసీవర్ వచ్చేసి 4 రిసీవ్ చేసుకోగలరు బట్ సెండర్ ఓన్లీ 2 నే సెండ్ చేస్తుంటే ఆ ఇన్ఫర్మేషన్ కూడా సెండర్ కి ఇన్ఫార్మ్ చేస్తుంది. దట్ ఈస్ ద ఫీడ్బ్యాక్ బేస్డ్ ఫ్లో కంట్రోల్ అండ్ రేట్ బేస్డ్ ఫ్లో కంట్రోల్. హియర్ ద ప్రోటోకాల్ హ్యాస్ ఎ బిల్ట్ ఇన్ మెకానిజం దట్ లిమిట్స్ ద రేట్ ఎట్ విచ్ సెండర్స్ మే ట్రాన్స్మిట్ డేటా వితౌట్ యూజింగ్ ఫీడ్బ్యాక్ ఫ్రమ్ ద రిసీవర్. సో రిసీవర్ యొక్క ఫీడ్బ్యాక్ తో సంబంధం లేకుండా ఫీడ్బ్యాక్ తీసుకోకుండానే డేటా రేట్ ని బేస్ చేసుకొని transmit chestu. That is the data rate based flow control. The protocol has a built in mechanism. Automatically akade built in mechanism untadi that limits the rate ante enni pampichali enni receive cheskovali. So mechanism that limits the rate at which sender may transmit data. So for minute enni frames pampichali, for second enni frames pampichali anedi a built in mechanism. Already inni maatrame pampichali anedi built in ga inbuilt akada chesi untadi. That is rate based flow control. Feedback based flow control lo రిసీవర్ ఎంత కెపాసిటీ కలిగి ఉన్నాడు సో ఎన్ని ఫ్రేమ్స్ రిసీవ్ చేసుకోగలడు అనే దాని మీద బాడీ యొక్క ఫీడ్బ్యాక్ మీద బేస్ చేసుకుని ఉంటుంది. బట్ రేట్ బేస్డ్ ఫ్లో కంట్రోల్లో ఆల్రెడీ ఇన్బిల్ట్ ఇన్ని మాత్రమే సెండర్ ట్రాన్స్మిట్ చేయాలి అనేది అక్కడ కంట్రోల్ ఆల్రెడీ కంట్రోల్ చేసి ఉంటుంది. ఐ థింక్ యూ గైస్ ఫర్ ద బెస్ట్ ఎగ్జాంపుల్ ఈస్ సో మనం వెళ్ళే రోడ్డు ఎలా ఉందో చూసుకొని మనం ఎంత స్పీడ్తో ట్రావెల్ అవ్వాలో దాన్ని బట్టి ముందు డ్రైవర్కి ఇన్ఫార్మ్ చేస్తూ ఉంటాం. So if the road is good, the 100 kilometers. If the road is bad, 60 to 70, that one is good. That is feedback. And man, road gurinchi feedback teeskoni enta speed ellalo mundu ante sender yokka driver ki inform chestu untam. Here the sender is driver. Rate based flow control ante already the speed is cut. So the speed is a built in function. సో ఈ కార్ 60 వెళ్ళాలి 70 వెళ్ళాలి లేకపోతే 80 వెళ్ళాలని చెప్పేసి దానికి కట్ చేసేస్తే ఇంకా నువ్వు ఎంత ట్రై చేసినా కానీ అంతకంటే ఫాస్ట్గా ట్రాన్స్మిట్ అవ్వదు. దట్ ఈస్ వన్ ఆఫ్ ద బెస్ట్ ఎగ్జాంపుల్. సో దట్ ఈస్ అ ఫీడ్బ్యాక్ బేస్డ్ ఫ్లో కంట్రోల్ అండ్ రేట్ బేస్డ్ ఫ్లో కంట్రోల్. సో వేరియస్ ఫ్లో కంట్రోల్ స్కీమ్స్ యూజెస్ ఏ కామన్ ప్రోటోకాల్ దట్ కంటైన్స్ వెల్ డిఫైన్డ్ రూల్స్ అబౌట్ వెన్ ఏ సెండర్ మే ట్రాన్స్మిట్ ద నెక్స్ట్ ఫ్రేమ్. These rules often prohibited frames from being sent until the receiver has granted permission either implicitly or explicitly. So that is the second major fourth major responsibility of data link layer: error control and flow control, right? And the next one is error correction and detection. Error, how the errors are controlled, that what we had to discuss in previously. So how we have to correct the errors, how we have to detect the errors and correct the errors. So error correction and detection is a very important concept here in the data link layer. It is physically impossible for any data recording or transmission medium to be 100% perfect 100% time over its entire expected useful life. సో 100% డేటా డెలివరీ అవుతుంది అనేది గ్యారంటీ అయితే దేంట్లో అది ఫిజికల్ మీడియం యూస్ చేసినా వైర్లెస్ మీడియం యూస్ చేసినా 100% డేటా డెలివరీ అవుతుంది అనే గ్యారంటీ అయితే లేదు. ఇన్ బిట్వీన్ ఏదైనా ఎర్రర్ అక్కర్ అవడానికి పాసిబిలిటీ ఉంది. బట్ మనం చేయగలిగింది ఏంటంటే వీ హ్యావ్ టు డిటెక్ట్ దట్ ఎర్రర్ అండ్ హౌ వీ హ్యావ్ టు కరెక్ట్ దట్ ఎర్రర్. సో ఎర్రర్ని ఎలా డిటెక్ట్ చేయాలి, ఎక్కడ ఎర్రర్ వచ్చిందో ఐడెంటిఫై చేయాలి, ఆ ఎర్రర్ని ఎలా కరెక్ట్ చేయాలి అనే దానికి దేర్ ఆర్ సమ్ టెక్నిక్స్ ఆర్ దేర్ దట్ వాట్ వీ హ్యావ్ టు డిస్కస్ ఇన్ ద హియర్ ఇన్ ద ఎర్రర్ కరెక్షన్ అండ్ డిటెక్షన్ టెక్నిక్స్. ఇన్ డేటా కమ్యూనికేషన్ line noise is a fact of life. Example, signal attentions, natural phenomena such as lighting and telephone repairman. So these are all the common line noise is a fact of life. So మనం టెలికమ్యూనికేషన్ యూజ్ చేస్తున్నాం, మధ్యలో ఐ థింక్ యూ గైస్ ఆర్ ఫేసింగ్ సిగ్నల్స్ వచ్చేటప్పుడు మధ్యలో ఎర్రర్స్ కామన్ గా వస్తూ ఉంటాయి. సో మీరు టీవీ వాచ్ చేస్తున్నా కానీ, ఫోన్లో మాట్లాడుతున్నా కానీ, టెలిఫోన్ యూస్ చేస్తున్నా, ల్యాండ్లైన్ ఫోన్ యూస్ చేస్తున్నా, ఇన్ బిట్వీన్ డిస్టర్బెన్సెస్ అకరింగ్ ఈజ్ ఎ కామన్ థింగ్. దట్ మీన్స్ ఎన్ ఎర్రర్ ఈజ్ అకర్ డేటా ట్రాన్స్ఫరింగ్ 100% కరెక్ట్గా జరగట్లేదు. ఫర్ ఎగ్జాంపుల్ యూ గైస్ ఆర్ వాచింగ్ టెలివిజన్, ఇన్ బిట్వీన్ సమ్ డిస్టర్బెన్స్ ఇస్ దేర్ ఇన్ ద డిష్, ఆటోమేటికల్లీ ఇట్ ప్రొడ్యూసెస్ సమ్ నాయిస్.
So if you guys are using telephone or mobile phone, you guys are using mobile phone, you are transmitting voice data to your friend. So automatically if signal is poor, there is a restriction there in between the data communication. Likewise, everywhere when we are transmitting data, it may be a data communication. So the line noise is a fact of life. మనందరికీ తెలిసిందే ప్రతి దాంట్లో కూడా మనము కేబుల్ యూస్ చేసుకుంటున్నా, వైర్లెస్ యూస్ చేసుకుంటున్నా, మనం డేటాని 100% డెలివర్ చేస్తాం అనే గ్యారంటీ లేదు. ఇన్ బిట్వీన్ దెర్ ఇస్ ఏ పాసిబిలిటీ ఆఫ్ ఎర్రర్స్ అక్కర్డ్. బట్ మనం చేయగలిగింది ఏంటంటే, వాట్ వీ హ్యావ్ టు డూ హియర్ ఇస్ టు డిటెక్ట్ ఎర్రర్, ఎర్రర్ ఎక్కడ అక్కరైంది, వాటిని ఎలా కరెక్ట్ చేసుకోవచ్చు అనేది మనం ఇక్కడ ఐడెంటిఫై చేసుకోవచ్చు. సో యాజ్ మోర్ బిట్స్ ఆర్ ప్యాక్డ్ అన్ టు ఏ స్క్వేర్ సెంటీమీటర్ ఆఫ్ డిస్క్ స్టోరేజ్, యాజ్ కమ్యూనికేషన్స్ ట్రాన్స్మిషన్ స్పీడ్ ఇంక్రీజ్ the likelihood of error increases, sometimes geometrically. So a more bits are packed onto a square centimeter of disk storage. Okay, as communication transmission speeds increase, a bits ni manam akkada place chesthe disk storage lo automatically it increases the speed. Thus error detection and correction is critical to accurate data transmission, storage and retrieval. 100% aithe manam detect chesi correct chesi డేటాను పంపిస్తాం అని అయితే లేదు, కానీ మ్యాక్సిమం రేట్ ఆఫ్ ట్రాన్స్మిషన్ అయితే వీ హ్యావ్ టు బి క్యాలిక్యులేటెడ్ అండ్ ఎర్రర్ ఐడెంటిఫికేషన్ అండ్ మోడిఫై డిటెక్షన్ అండ్ కరెక్షన్స్ ఆర్ పాసిబుల్ హియర్. సో డిటెక్షన్ అండ్ కరెక్షన్ ఎర్రర్స్ రిక్వైర్డ్ రిడెండెన్సీ. సో మెయిన్లీ ఈ ద ప్రాబ్లమ్ అకరింగ్ ఈజ్ రిడెండెన్సీ. రిడెండెన్సీ ఈజ్ నథింగ్ బట్ డూప్లికేషన్ ఆఫ్ డేటా, సెండింగ్ ఎడిషనల్ ఇన్ఫర్మేషన్ ఎలాంగ్ విత్ ద డేటా. సో డిటెక్టింగ్ అండ్ కరెక్షన్ ఎర్రర్స్ రిక్వైర్స్ రిడెండెన్సీ. మనం ఏం చేయాలి అంటే ఒరిజినల్ బిట్స్తో పాటు కొన్ని బిట్స్ని అడిషనల్గా యాడ్ చేసి, లేదంటే కొన్ని డూప్లికేట్ కాపీస్ని యాడ్ చేసి పంపించడం ద్వారా మనం ఎక్కడ ఎర్రర్ అయిందో కనుక్కోవడం కానీ దాన్ని సాల్వ్ చేయడం కానీ పాసిబుల్ అవుతుంది. సో రిడెండెన్సీస్ అండ్ డిటెక్టింగ్ అండ్ కరెక్టింగ్ ఎర్రర్స్ రిక్వైర్డ్ రిడెండెన్సీ, నథింగ్ బట్ డూప్లికేషన్ ఆఫ్ డేటా, సెండింగ్ ఎడిషనల్ ఇన్ఫర్మేషన్ అలాంగ్ విత్ ద ఒరిజినల్ డేటా. దీస్ ఆర్ ద సమ్ టైప్స్ ఆఫ్ ఎర్రర్స్. దెర్ ఆర్ టూ మెయిన్ టైప్ ఆఫ్ ఎర్రర్స్ ఇన్ ట్రాన్స్మిషన్. డేటా ట్రాన్స్మిట్ చేసినప్పుడు మెయిన్లీ దెర్ ఆర్ టూ టైప్స్ ఆఫ్ ఎర్రర్స్ విల్ బి అకర్డ్. ఫస్ట్ వన్ ఈజ్ సింగిల్ బిట్ ఎర్రర్. ఇట్ మీన్స్ ఓన్లీ వన్ బిట్ ఆఫ్ డేటా యూనిట్ ఈస్ చేంజ్ ఫ్రమ్ 1 to 0 ఆర్ 0 to 1. ఓన్లీ వన్ బిటే చేంజ్ అవుతుంది. మనము 0 సెండ్ చేస్తే రిసీవర్కి ఏమో 1 సెండ్ అవుతుంది, మనం 1 సెండ్ చేస్తే రిసీవర్కి 0 సెండ్. అంటే టోటల్ ఫ్రేమ్లో ఏదో ఒక నెంబర్ మాత్రమే, వన్ బిట్ మాత్రమే చేంజ్ అవుతుంది. దట్ ఈస్ కాల్డ్ సింగిల్ బిట్ ఎర్రర్. బరెస్ట్ ఎర్రర్ మీన్స్ హ్యూజ్ అమౌంట్ ఆఫ్ బిట్స్ ఆర్ చేంజ్డ్. ఇట్ మీన్స్ 2 or more బిట్స్ ఇన్ డేటా యూనిట్ ఆర్ చేంజ్ ఫ్రమ్ 1 to 0, ఫ్రమ్ 0 to 1. మనం ఇచ్చిన నెంబర్ ఆఫ్ వన్స్, నేను మల్టిపుల్ వన్స్ ఇస్తే మల్టిపుల్ జీరోస్ వెళ్ళటం కానీ, మల్టిపుల్ జీరోస్ ఇస్తే మల్టిపుల్ వన్స్ వెళ్ళటం కానీ జరిగితే దట్ ఈస్ కాల్డ్ బరెస్ట్ ఎర్రర్ అంటారు. దెర్ ఆర్ టూ టైప్స్ ఆఫ్ ఎర్రర్స్. వన్ ఈ సింగిల్ బిట్ ఎర్రర్. వన్ బిట్ ఎర్రర్ జరిగితే దట్ ఈ సింగిల్ బిట్ ఎర్రర్. సో మోర్ దాన్ వన్ బిట్, మోర్ దాన్ 2 bits ఈ చేంజ్ ఇన్ ద ఒరిజినల్ డేటా, ఒరిజినల్ డేటాలో మోర్ దాన్ 2 bits చేంజ్ అయితే దట్ ఈస్ కాల్డ్ బరెస్ట్ ఎర్రర్. సో ఎర్రర్ డిటెక్షన్ వర్సెస్ ఎర్రర్ కరెక్షన్. There are two types of attacks against errors. First one is error detecting codes. Second one is error correction codes. First we have to detect error, then we have to apply correcting codes. So include enough redundancy bits to detect errors and use acknowledgement and retransmission to recover from the errors. So we have to be using some redundancy bits. So duplication of bits ni original bits tho paatu kalipi send cheyatam valla we have to be detecting the errors. Errors ni manam identify cheyochu. అండ్ దాంతో పాటుగా ఎక్నాలజ్మెంట్ అండ్ రీట్రాన్స్మిషన్ టు రికవర్ ఫ్రమ్ ద ఎర్రర్స్. ఎర్రర్స్ నుంచి మనం ఎలా రికవర్ అవుతామే అంటే, ఆల్రెడీ మనం ప్రీవియస్ చెప్పుకున్నాం, ఎక్నాలజ్మెంట్స్ని సెండ్ చేయడం ద్వారా. సో రీట్రాన్స్మిషన్ మళ్ళీ అదే ఫ్రేమ్ని రీట్రాన్స్మిట్ చేసి ఎర్రర్ నుంచి రికవర్ అవ్వచ్చు. సో మనం ఒక మెసేజ్ పంపించాం, మధ్యలో దాన్ని ఎవరో సో డిస్ట్రాయ్ చేశారు. మనం పంపించిన మెసేజ్కి వాడు ఫేక్ మెసేజ్ క్రియేట్ చేశారు. ఫేక్ మెసేజ్ క్రియేట్ చేసినప్పుడు అది రిసీవర్ ఎండ్లో ఐడెంటిఫై అయితే, ఐడెంటిఫై ఎలా చేస్తామో అంటే, మనం ఒరిజినల్ డేటాకి ఆల్రెడీ బిట్ స్టఫింగ్, క్యారెక్టర్ స్టఫింగ్ చెప్పుకున్నాం. సో ఆ బిట్ స్టఫింగ్, క్యారెక్టర్ స్టఫింగ్ చేయడం వల్ల ఫ్రేమ్ని కరెక్ట్ ఫ్రేమ్ వెళ్ళిందా లేదా ఐడెంటిఫై అవుతుంది. ఒకవేళ ఫ్రేమ్ కనుక ప్రయర్ ఫ్రేమ్ వెళ్ళకపోతే ఎలా కరెక్ట్ చేస్తామో అంటే, రీసెంట్ అదే ఫ్రేమ్ని మళ్ళీ ఒరిజినల్ ఫ్రేమ్ని రీసెంట్ చేయడం ద్వారా పాసిబుల్ అవుతుంది. అండ్ ఎర్రర్ కరెక్టింగ్ కోడ్స్ ఇంక్లూడ్ ఎనఫ్ రిడెండెన్సీ టు డిటెక్ట్ అండ్ కరెక్ట్ ఎర్రర్స్. ద యూజ్ ఆఫ్ ఎర్రర్ కరెక్టింగ్ కోడ్స్ ఈజ్ ఆఫెన్ రిఫర్డ్ టు ఏ forward error correction. So include enough redundancy to detect errors. The use of error correcting codes is often referred to as forward error correction. Is the sender side encoder. So encode chesi mana message ni pampistam, receiver side decode chestam. So encoding is nothing but adding some additional bits to the original data. Decoding means
So removing what are the duplicate manam additional ga add chesina bits ni remove chesi original data ni malli convert cheyatani, that is the encoding and decoding techniques antaru. So sender side encode chesthe receiver side decode avutadi. So generator, so encoding sender side generator untadi encode cheyataniki, receiver side checker untadi decode cheyataniki. Message and redundancy, received information, unreliable transmission. So these are the some error detection techniques, VRC, LRC, CRC and checksum. These four are the very important detection methods. So error detection versus correction. So error correction and detection is one of the important concept. Indulo manam error detection gurinchi cheptunnam. Error detection lo, so there are some methods are there. So we have to explain the each and every method and with some examples in the coming videos. Okay, right? So in this video we covered error control and flow control concepts along with the introduction part of frame errors and detection and correction methods. So error detection and correction method introduction part, and what are the different techniques of detection and what are the different techniques of correction, that what we have to discuss in the coming videos. Thank you very much.